ঠিক আছে, আমি বুঝছি, অখন বুঝছি, ইখান হাছা। আপনে যখন চাইবেন তখনই পাইবেন। আমি বুঝরাম না, আমি অখন মাটিত আছি না আসমানো আছি? কই গো, মাইজি ঘরো আছইন নি? আছি বা, কিতা লাগি? কুনুবায় যখন অর না, এই হালিরে দুলাভাইয়ে বিয়া করতো পারে না। আমি আপনার এই কথাটা আপনার কাছ থেকে আমি আশা করি নাই, অনেক বিশ্বাস করতাম আপনাকে। আল্লাহ। ইয়া মাবুদ রে বাবা, বড় অসহায় অই গেছি। আপনি মুরব্বী মানুষ, কি করছেন? লোকে দেখলে কি বলবে? দান করিলে মাতা পিতা সুখে রাখবেন কবরে। তাই নাকি? সব মেয়েদের মতো আমারে ভাববেন না? না, না, তুমারে ভাবি না তো, আমি আমারে ভাবি। মা, দেখলি কি? দৌড় দে। পাল্লা মার, পাল্লা মার রে, পাল্লা মার। কেমন চাঁদ রূপসী, জাদু ভরা মুখের হাসি, আউলা কেশি চাঁদ রূপসী পাগল করেছে, আমারে জাদু করেছে। কে এমন চাঁদ রূপসী, জাদু ভরা মুখের হাসি, আউলা কেশি সর্বনাশী পাগল করেছে, আমারে জাদু করেছে, আমারে পাগল করেছে, আমারে জাদু করেছে। আহ, পরান খান জুড়াই গেছে। জুতা দি বাইরাইমু তুমারে। তুমার বয়স আর ফুরিয়ে মানায়নি। এই, ইগু তোর মার কুটুম না বাপর কুটুম? তোর অত জ্বলে কেনে? এরে, বউত খবিস দেখছি। তুমার লাখান খবিস আমি দেখছি না। তুমার বয়স আর ফুরির বয়সে মানাইলো নি বা? কিতা চিল্লাও তুমি? ঘটনাটা বুঝলাম না, তুমি চিল্লাওটা কিতা বুঝলাম? না, না, চিল্লাইরাম বিচারা, যে কইলো যে। তুমরা তো মানুষও নায়, জানোয়ারও নায়, গরুও নায়, কুনু খাতারও তুমরা পড়ছো না। পরর বেটি ভাতিজি, এর মাঝে দোকান ভর্তি মানুষ, বুয়া, তুমরা যে ওটা খিস্তি আরম্ভ করলায়, হ্যাঁ? কথা পারে নি? ছি বেটাইন, লাজ শরম রাখিও কিছু। এই দুলা, তোরে তো বড় বালা ফুয়া মনে করতাম রে। অউ যে মানিকরে ধরি আমারে এত মাত হুনাইলে, কিতার লাগি? তুমার আখলে মাতাইছো বা, তুমি কইছোটা কিতা অখন বুঝো না। হুন, আমি চাইলেও তো এটা বালা দৃষ্টিতে দেখছি। পরর বেটি ভাতিজি। সব সময় নিজর বেটি ভাতিজি মনে করিয়া চাইবা, কেন? আমি ইতা বাদি চাই না রে বা। আমার দেখছো নি ইতা বাদি চাইতে, আমি দেখছো নি ইতা? দেখছি, তুমার দেখছি, তুমি চাও না, তুমি খাও না। এরে না, তে চোখ মুজিয়া থাকবো নে। তুমরা খাইলা চা, পরোটা, কিতা কিতা, আর আমি জানি বিল। ইয়া আল্লাহ, ইয়া আল্লাহ। কই গো, মাইজি ঘরো আছইন নি? আছি বা, কিতা লাগি? মা গো, বুইড়া বেটা কাম কাজ করতে পারি না, এর লাগি ভিক্ষা করিয়া খাই গো। কাম কাজ করতে পারতায় না কেনে? তুমি জুয়ান দাক্কা মানুষ, তুমি বুড়া অইলায় কেনে, তুমারে ভিক দিতো কে কও চাই? আর চাইও আইবায়, তুমরার জুয়ান মানুষ কে ভিক দিতো? আল্লাহ, আল্লাহ। যাও। আল্লাহ তুমার ভালা করুক গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চিনছইন নি আমারে? না, আপনাকে তো চিনতে পারি নাই। চিনছইন না? ও যে এদিন আমরা তিনজনে চা খাইরাম দোকানো বইয়া, আর আপনে নু গিয়া বিস্কুট আনলা। কই না, চিনতে পারলাম না তো। চিনবা, চিনবা। ইয়ে অইছে, আপনার বাসা কোন জাগা? আমার বাসা ওই যে শামসুনগর চৌমুনাই তিনতলা। ও, অখন চিনছি। ও তিনতলা। আমরার বাসাও তো তিনতলা। সেইম আপনার বাসার লাখান। ও, আপনাদের বাসাও তিনতলা? আপনাকে দেখে তো বুঝাই যাচ্ছে না। ইতা তো অহংকার, ইতা আমি করি না। ও দেখো, সকালে টেকা 10,000 লইয়া বার অইছিলাম, আর আমার তো বন্ধু বান্ধব, ওদের দুলাল, এর বাদে মানিক, ওতার অইলে খরচ করি লইছি। ও, এখন বুঝতে পারছি, আপনি খুব বড় মনের মানুষ। ইখান আর কইতায় নি, ইতা হকলেও জানইন। আও, আমার লগে আও। আরে, আরে, আমাকে কোথায় নিয়ে যাচ্ছেন? আরে, আও, আমার লগে আও। আপনি মুরব্বি মানুষ, কি করছেন? লোকে দেখলে কি বলবে? এরে, ই কথা কান্তা কইও না, কষ্ট মনর মাঝে দিও না, বুঝছো নি? দক্ষিণা বাতাসে পাকাইছে দাড়ি রে। ও, এর জন্যই তো ভীমরতি ধরেছে না? ভীমরতি নায় গো, ভীমরতি নায়। ও যে দোকানো দেখছিলাম, এদিন থাকি আমি তোমার প্রতি গাছ খাইলাইছি। গাছ খাইলাইছেন, সেটা তো বুঝলাম না। ও যে কিতা কয় না নি, ক্রাশ না গ্রাস, ইতা দাঁতো মুখো ধরের না নু, ও কথা কইতাম পারলাম না। আঙ্কেল, আপনি যে বলছিলেন হোটেলে খাওয়াইবেন। আঙ্কেল কারে কও? আমি মানিক দুলাল, তার থাকি ছোট। আচ্ছা ঠিক আছে, তুমি খাইতায়, আও আমার লগে, শমশেরনগর বালা হোটেলো খাবাইমু। হ্যাঁ, তাহলে চলেন। ও, আইও। আচ্ছা, আইও। ঠিক আছে, চলেন। আল্লাহ। ও বাজান, বাজান দাঁড়া, বাজান, বাজান দাঁড়া। বাজান, দুইটা টেকা দে না বাজান। বুইড়া মানুষ ভিক্ষা কইরা খাই। এটা পোলাপাইনও নাই রে বাজান। আল্লাহ, আল্লাহ তোরে বাঁচায় রাখ বাজান। যা বাজান, যা, যা। আল্লাহ, কত ভালা পোলাটা। আফা, আফা, আপনারে একটা কথা জিগাইতাম। হ্যাঁ, মনে কিচ্ছু নিন না যেন। জিগান। আপনার বাসাটা কোনখান? ওই যে উপজেলায় পাঁচতলা বাসা দেখছেন না, ওইটাই আমার বাসা। ওই যে পাঁচতলা বাসা? হ্যাঁ। এটা আপনার? হ্যাঁ, আমার বাসা। ওরে বাপ রে। কেন, এই বাসা কি আমার হতে পারে না? না, কইছিলাম, আমরার এলাকাত তো আমরার বাসার উপরে দিয়া আর কুনু বড় বাসা কেউর নাই। আপনার বাসাটা দেখিয়া কিন্তু আমার খুব ভালা লাগছে। ও তাই? আপনার বাবা বোধহয় খুব শিল্পপতি। আরে না, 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 মানুষে বলে আর কি, হ্যাঁ, এত বড় শিল্পপতি তো না। তো যাই হোক, আপনার সাথে কিন্তু পরিচয় হইয়া আমার খুব ভালা লাগলো। আমি দুলাল, হ্যাঁ? আচ্ছা, আপনার সাথে আমার কবে দেখা হইব আর? আপনি যখন চাইবেন তখনই পাইবেন। আমি বুঝলাম না, আমি এখন মাটিতে আছি না আসমানো আছি, কিচ্ছু বুঝলাম না। কি হলো, হাতটা কি ছাড়বেন নাকি এভাবে থাকবে? কালকে কোথায় দেখা হচ্ছে? আপনার বাড়িতে? বাড়িতে না, না, বাড়িতে না। আমরা মনে হয় কলেজ গেট আছে না, কলেজ গেটের সামনে আমরা দেখা করলে ভালো লাগবে। আচ্ছা ঠিক আছে, ওকে, আসি। আপনার সাথে thank you, দেখা হইয়া খুব ভালা লাগলো, হ্যাঁ? ওকে। কালকে কিন্তু অপেক্ষা করবো, হ্যাঁ? আচ্ছা ঠিক আছে, ওকে। বহুত দিনে একটা পাইছি। আল্লাহ, আল্লাহ, এত টেকা যে দিছে আল্লাহ, তুমি মাইয়াটারে রুজি রোজগারের মধ্যে বরকত দিও আল্লাহ, তুমি সব আপদ বিপদ থাকি বাঁচাই রাখো আল্লাহ, আরো যেন বেশি বেশি করে দান খয়রাত করতে পারে আল্লাহ, তুমি তারে এই তৌফিক দিও আল্লাহ, মেয়েটারে বাঁচাই রাখো আল্লাহ। future. আগের পাবলিক আর নাই, এখন পাবলিক অনেক শিয়ানা হয়ে গেছে। 10 টাকা 5 টাকার উপরে দেয় না। আরে 10 টাকা 5 টাকা কিছু মিলে? কিছু মিলে না। হ্যাঁ, কত কিপটার কিপটা দেখছো, 10 টাকা 5 টাকা দেয়। কি আপনে আমাকে এভাবে আটকাইছেন? আটকাইছি না, আটকাইলে অপবাদ অই যাইবো গিয়া। পুলিশ নির্যাতনর মামলা অই যাইবো গিয়া, আটকাইছি না। আমি তোমারে মহব্বতে উবা করাইছি। বুঝছো নি? আপনার বাড়ি কোনানো? কেন, আমার বাড়িতে আপনি কি করবেন? বাড়ি চলে আইছি, তুমি রাগ করছো? রাগ করিও না। আমি একটা মেয়েরে বালা পাইতাম, ঠিক তোমার মতো চেহারা, সুন্দর দেখতেও অমলান, তুমি যে সুন্দর অমলান দেখতেও সুন্দর। অইছে কিতা জানো নি, আমার তো বিশাল সম্পত্তি, বাপর টেকা পয়সার অভাব নাই, আর আমি খালি দিছি আর খাইছে, দিছি আর খাইছে, আর এসেনু আমার লগে প্রতারণা করি আমারে ফালাইয়া গেছে গিয়া। আর তোমারে দেখিয়া তখন আমার জানখান পাত্তি বেরিয়ে আইছে। তাই নাকি? সব মেয়েদের মতো আমারে ভাইবেন না? না না, তোমারে ভাবি না তো, আমি আমারে ভাবি। কিন্তু আমার মন এই বুঝরায় তো, আপনার আশি টানা যেমন বিয়াই। আপনাকে আমাকে খুব ভালো লেগেছে। আশা করাইনি। হ্যাঁ, সত্যি বলছি। হ্যাঁ, সত্যি বলছি। দূর। দেখি আমার গাত চিমটা মারো চাই। ও, ঠিক আছে, ঠিক আছে, ঠিক আছে, আমি বুঝছি, অখন বুঝছি কেন আশা। সত্যি তো? হ্যাঁ, সত্যি। সত্যি তে। খাইরা আমার গেছ থাকি, দুলালে খার, ফরমান আলীয়ে খার, মারিয়া খার, ইয়ো কিতা। আজকুর গাড়ি ভাড়া খরচ তুমি অগুন দি দিবায়। নাও। আচ্ছা, ঠিক আছে। আমি খুশি অইয়া দিলাম। তোমার বাড়ি কোন? আমার বাড়ি ওই যে শমশেরনগর, তিনতলা। তিনতলা কোন জায়গা? ওই যে রাস্তার ওই পাশে একটা নতুন টাইলস করে বিল্ডিং। ওইটাই আমাদের। মা, ইতে তো আমরার বাসা তনে আরো সুন্দর, আমরার চাইরতলা। আমরার চাইরতলা বাসা আছে না, ওটার অপোজিট অইছে। ও, তাই নাকি? হ্যাঁ। আমার টেকার অভাব নাই, আমার আব্বার টেকার অভাব নাই। 11টা গরু খালি আছে, পল্টি গরু 11টা আছে। তাই নাকি? দুধ খিরায় কিতা, আমি খাই না, গেলে খালা। ও, আপনাকে দেখে ওইরকমই মনে হচ্ছে। আচ্ছা, আপনার লগে আবার কোন দিন দেখা অইব? আপনি যখন বলবেন তখনই দেখা হবে। খাই। আচ্ছা, ঠিক আছে, ওকে। আপনি যখন বলবেন তখনই, যখন ডাকবেন তখনই আমাকে পাইবেন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ফরমান আলী রে, আর দুলাল রে, খালি ছুইবায়, ছুইবায়, আর মানিক বাদশার লাখান বাদশাই করবো। ইয়া আল্লাহ, ইয়া আল্লাহ, দেন না গো বাজান, দুইটা টিয়া। আল্লাহ। এই মা, দাঁড়া। শুন, সাবধানে চলাফেরা করবি, নতুন এলাকা, জানিস? আর আমি এখন বাইরে চলে যাব, ওইখান থেকে এসে বিকালে আমরা ওই জায়গায় দেখা করবো, ঠিক আছে? আচ্ছা, ঠিক আছে। সাবধানে চলাফেরা করবি কিন্তু। ওকে। নিজের খেয়াল রাখিস, যা। কি হয়েছে বলো? শোনো, তোমারে যে কারণে নিয়ে আসছি, আমার আব্বা খুব অসুস্থ। তুমি যদি 5 লাখ টাকা দাও, আমার খুব উপকার হইব। তোমারে আমি এক সপ্তাহের ভিতরে টাকা দিয়ে দিমু। সমস্যা নাই, আমার কাছে তো জায়গা বেচার 5 লাখ টাকা আছে, আর তুমি তো এক সপ্তাহ পরে দিয়েই দিবা আমারে। সমস্যা নাই, আমি দিয়ে দিমু। আর এখন যেহেতু মাগরিবের আজান পড়ে গেছে গা, আমি এখন যাই। তোমারে আমি এই 1 ঘন্টা পরে টাকা দিলে চলবো তো? হ্যাঁ, চলবো। আচ্ছা, ঠিক আছে, আমি তোমার কাছে দুঃখের কথা কারে বলি, দুঃখে পরাণ যায়। দেন না গো বাজান, দুইটা টিয়া। কিতা সমস্যা, কিতা কও আমারে, ভাঙ্গি কও, কিতা ঘটনা? আমার টাকা 5 লাখ দরকার, আমার আব্বা খুব অসুস্থ। 5 লাখ? হ্যাঁ, 5 লাখ টাকা লাগবে। 5 লাখ, 5 লাখ, 5 লাখ, 5 লাখ। আচ্ছা, 5 লাখ টাকা তুমি পাইবা, সমস্যা নাই। কবে দিবা? দিমু তো কইছি, তুমি অত টেনশন করিও না চাইন। তুমার টেনশন করলে আমার কইলজা খালি ধড়ফড় ধড়ফড় করে, তুমি টেনশন করিও না, টেকা 5 লাখ নিতায় নিবায়, অসুবিধা আছে নি? সত্যি আমি তোমাকে বিয়ে করব, তোমাকে বিয়ে করলে আমি লাভবান হব। তোমার মতো মহৎ মানুষই হয় না। আরে তুমি ই কথা কইও না, ই কথা কইও না, আমি তুমারে অন্তর দিয়া বালা পাই, অন্তর দিয়া বালা পাই। তুমার লাগি আমার জান দিলাইতাম পারি, তুমি ইটা কও কিতা? আর টেকা 5 লাখ, টেকা 5 লাখ তো কিচ্ছু নায়, আমি আমার বাপরে গুতা মারমু, বুরুত্তি বারই আইবো। সত্যি তুমি খুব ভালো মানুষ, তুমি সন্ধ্যার পরেই আমারে টাকাটা দিতে হইব। আরে সন্ধ্যার পরে টেকা দিমু, তুমি কোনো চিন্তা করিও না। খুব জানতে ইচ্ছে করে, আমায় ছেড়ে কেমন করে থাকো তুমি দূরে। এ রে, এ দুলাল, আমি নাইলে আমার জ্বালায় মররাম, তুমরা তো গতিকে জিম ধরি দিলে। আর মাতিও না রে বা, এমনে মন চিত বালা নায়। পারলে টেকা 5000 আমারে দেও, আমার খুব দরকার রে বা 5000 টেকা। ও হুনো, এ গপ করের যে। আমি গরু দুইটা বেচছি বে, কিন্তু টেকা পর্যন্ত দের না আমারে। আমি আরো করাম তুমরার গেছে চাইমু টেকা দুরা। তুমার কাছে টেকা আছে রে বা, আমি জানি রে বা তুমার কাছে আছে। আর পারলায় না নি, আরো জুরে মারলায় না নি কোটটা। দূর। এই দেখো তো ফেসবুক বড়াইয়া। এ মানিক। বুঝছো রে বা, গুটা বাদ দেও, আমার হুনো রে বা, আমার টেকা 5000 দেও। আমি জেগা বেচি দিলাইমু পরশু দিন টেকা 5000। খুব দরকার রে বা। এই, ইগুর জানো আরাম নাই, বেগুর খবর লো আগে। টেকার মাত মাতিছে, আগে ইগুর জানো আরাম আছে নি? এ মানিক। এই, কিতা অইছে? সমস্যা কিতা? আমার কুনু সমস্যা না, সমস্যা তো অবস্থা তুমরার। কিতা অইছে? তুমরা টেকা লইয়া একজন আরজনর গেছে গীত গাইরায়, অমুকে দেও অমুকরে 5000, অমুকে দেও অমুকরে 5000। তে আমি অন্য তুমরার লগে মাততে লাভ আছে। কারণ টেকা 10,000 দরকার আমার। তোরও দরকার নি? আমি আইলাম যে ফরমান আলী ভাইর গেছ থাকি নিমু টেকা গুন 10,000 টেকা, যে আমি দিলাইমু 2 দিন পরে। তখন দেখা যায় যে তুমরারও যে ভিক্ষার ঝুলি অকল লইয়া আটাআটি করে, তুমরারে খোয়ার চাইতে কুত্তারে খোয়া। কি অইছে দুলাল, এক কাম কর, আমি আই দে। আরাম, বও তুমরা গপ করো। হ্যাঁ? গপ করো তুমরা, আমি আই দে। কইলাম যে 5000 ভাইরে, আমি বারবারে বুঝাইয়া করাম যে গরুর টেকা এবো পারাম না, পাইলে তুমরারে দিলাম নে, আর আমারও এক দরকার আছিল, আমিও দরকার সামলাম। তুমি তো ইটাই নি শুনা না। ওই, আমি যাও আরে ভাই, তুমরা বও। বইয়া দেখো তুমরা শেষ অইনি। দরকার তো তোরও আমারও। ও, এক কাম কর, তুই টেকাটাই না নিয়া আমারে দিলা। আমারে দিলা, আমি আমার ব্যাপারটা সারিলাই। আমার ব্যাপারটা সারিলাই, এরপরে তুই নিবে কিনে নিয়া তোর ব্যাপার তুই সারি দিবি। আমি কই থাকি আনতাম টেকা? কই থাকি আনবে ইখান জানলে তো আমি আর তোরে কইয়া দিলাম নি, আমি আনিলাম ইখান। আমি আরো বিচারার গেছে আরো খেজাইরাম টেকার লাগি। তুই করে আমাকে আমি টেকা দিতাম। আমার এখন কত জরুরি 5000 টেকা দিতাম জানো? যাইতে নি না। ব রে বা, তুই ব। আমি মররাম আমার জ্বালা, তুইও মরে তোর জ্বালায়, বেটা মরে হে বেটার জ্বালায়। হুন রে বইন, মনর দুখ কারে কইতাম? তোর বইন ফুতগিয়ে, ও মনে হয় এখনো 3 মাস অইছে না, 1 লাখ টেকা, 1 লাখ টেকা নিয়া কিতা যে করলো, কুনু হদিস পাইছি না। কথা বুঝছস নি? ধর, আইজ তনে 20-25 দিন আগে আরো নু 70,000। মা মরা পুয়া কুনতা কইতাম পারি না, কথা বুঝছস নি? গলাত টিপা মারিয়া 70,000 টেকা নিলো গিয়া। নিয়া যে কিতা করলো, জিকাইলে কুনতা মাতে না, আবুল তাবুল মাতে। হউ দেখ, হউ দেখ, হবায় চা, ইবায় গুরস কিতা, হবায় দেখ, হউ দেখ, হউ দেখ, ঢুল, ঢকি, গিটার, কাটার, এ হবায় চা, হউ দেখ। ও থাকি নিয়া রে বইন, কিতা কইতাম? আব্বা! কিতা? খালা কোন সময় যায়? ওই তো, একটু আগে আসছে। আচ্ছা, হুনো, অখন কথা বুঝো, তুমার লগে পরে মাতমু আমি। ইয়ো, আমারে টেকা 5 লাখ দিতে অইবো। কিতা? টেকা 5 লাখ দিতে অইবো। টেকা 5 লাখ? ও হুনো, ও কইতে না কইতে, অখন টেকা 5 লাখ, অখন কথাই রে বইন, আমি কিতা করতাম? দুই করে টাটা পড়ি মরি গেলে কি টেকা একা খাইতো? তা খাইতো কে গিয়ে? তোর লাগি তো তোর আমি তা টেকা নিয়া তুই কিতা করো? আমি তো ভালো বালাই দিলাম নি। তে তুই কিতা করতে পারিস দেখা? আমার একজন মানুষ বিপদো পড়ছে, তার বাপ অসুস্থ। হ্যাঁ। অসুস্থ, এ আমার 2 দিনর লাগি তার টেকা নের। এই টেকাটা নিয়া আবার বেক করি দিলে আমার 2 দিন পরে। তুমি আমারে টেকা 5 লাখ দেও, আর নাইলে আমারে বিদায় দেও, আমি বাড়ি ঘর ছাড়িয়া যাই কিন্তু। আমার একটা মানুষ মারা যায়, তুমার হুরুতা আমি, তুমার হুরুতা আমি। আহ! আমার দরদ একবারে উল্টিয়া পড়ি যার। আর একজনর বাপ বেমার, আর তুমি নিয়া টেকা 5 লাখ নিয়া গাঙ্গো ভাসাই দিতায় তারা। গাঙ্গো নায় বা, গাঙ্গো নায়, খালা বুঝাও, তোমার দুলাভাইরে বুঝাও। কও না তুমি কিচ্ছু। টাকা ইনকাম তো ওর জন্যই করেন নাকি? করি, এলে গাঙ্গো ভাসাইতো নি? এরে আমি পরে লালে লাল অই যিমু, কিন্তু তুই টেকা আমি একবার দিই না, আমি লালে লাল অই যিমু গিয়া। আমার কথা হুনো, আপনি সাফার মাথা গরম না করে ওরে টাকাটা দেন। তুমি কুনতা বুঝরায় না, সাফারক করে মাতো তো, টের পারায় না। বাবা, কথা ঘুরাইও না, বেচারি না, আমার টেকা 5 লাখ আইন্দার আগে দেওয়া লাগবো। ও কিতা কস? দেওয়াও লাগবো। দেওয়া লাগবো? দেওয়া লাগবো, আর নাইলে মনে করো করলে নি চকুর একটা কি? দাঁড়ান। করলে নি? খালা, তুমি বুঝাও, আর নাইলে আমি করলে নি আমার চকুর একটা কি? কও না। কও না। দেখো, কত বড় সাহস তার। আগে 1 লাখ, এরপরে 70,000, এরপরে আরো 20,000, 50,000 নিয়া কুনানে যে গাঙ্গর জলো ভাসায়। আমি আচ্ছা, আপনি মাথা শান্তি করেন, ঠান্ডা হন। এরে। ওরে 5 লাখ টাকা না দিতে পারেন, আপনি 3 লাখ টাকা তো দিতে পারেন। ও তো, বইন ফুতর যুক্তি পড়ি গেছো, নায় নি? বইন ফুতর মিঠা কথায় আমার দিল গলতো নায়। অখন হুনো, হি প্রসঙ্গ ছাড়ো। অখন কথা অইলো গিয়া রে বইন, তুই আইছস, তোর মুখেদি চাইয়া তো আমি কুন্তা কইতাম পারলাম না। তোর বইন তো আইজ অর্থাৎ কয় বছর আগে আল্লায় নিছইন গিয়া। আর টাটা পড়িয়া তো ঠিক আছে, এদিকে তো আপনারা এই ধরনের কার্যকলাপ করতে পারতেছেন। হুন, হুন, মনো দুখ দিস না। তোরও কুনুখান থাকি বিয়ার মাত আইয়া তোরে এই মুটা সুটা দেখে মানষে দেখিয়া তো তোরও বিয়া অর না। অখন আমি কিতা কইছলাম জানোস নি? কইছলাম কিতা জানোস নি? কুনুবায় যখন অর না, এই হালিরে দুলাভাইয়ে বিয়া করতো পারে না নি? হ্যাঁ? পারে, পারে। তুই যদি রাজি থাকস তে রে বইন। দুলাভাই, আমি দেখেন নেত্রকোনা থেকে এত কষ্ট করে আসছি আপনার খালি ঘরে। আমি আপনার এই কথাটা আপনার কাছ থেকে আমি আশা করি নাই। অনেক বিশ্বাস করতাম আপনাকে। ও বইন, আমার কথাখান তুমি খারাপ ভাবে নিও না রে গো। আমি সরল মনে কথা, বুঝছো নি, শরীয়তর বিধান মতে তুমারে আমি অফার দিছি, খারাপ নিয়তে দিছি না। আমি তুমারে খুব ভালা পাইছি, কথা বুঝছো নি? আমি চাইরাম ঘরর চৌকাঠ ঘরো লাগাইতাম, বারে থাকি ছি, ছি, দুলাভাই, আপনি এরকম করবেন আগে জানলে আমি আসতামই না। এই দেখো, ইটা শরীয়তর ভিতরে। বাবা, বাবা, বাবা। কিতা বা? বাবা, ছি। ছি রে বা। হ্যাঁ? ছি। খালা বেটি বিশ্বাস করি আইছে, আমি তুমারে দুষরাম না। আমি বেটা খাইছলত তো জানি। আমার টেকা বুঝলে তুমার দিতে এবার অইতো নায়। মানে কোন, তুই আমারে হুমকি দেখাইস না? কারে হুমকি দেখাস? তোর বাপর নাম অইলো চুনাউল্লা। চুনাউল্লা অত তোয়াক্কা করে না কেউরে। আমার বাপর সম্পত্তি, ওটা দিয়া আমি তখন পর্যন্ত ফুটানি দেখাইরাম। খালা, আমি জানিও না তুমার কুনু দোষ নাই। আমি এসব কিছু জানি না বাবা। তোমার বাবা এরকম করবে আমি কখনো কল্পনাও করতে পারি না। আরে, ইটা খাইছলতর ঘাটতি গো, ইটা নারীর দোষ। এই, এই, কুলাঙ্গারর বাচ্চা, আমার বিরুদ্ধে তুই যত অপবাদ দে, কিন্তু আমার মাই, তোর দাদির বিরুদ্ধে অপবাদ খান দিস না। কই দিলাম, সাবধান। ভিডিও করছি অখন। কে? ভিডিও। ভিডিও? অয়, ওই যে অনর ঘটনা অখান ভিডিও করছি অখন। তে গাঁওত আমরার পঞ্চায়েতর ময় মুরব্বি আছইন জানি। অউ এরারে কইমু আমি বাঁচতাম পারতাম না, অউ আমার বাপর কার্যকলাপ দেখো। অখানউ ভালা আমার, আমার অখানউ ভালা। আমি অখানউ করি, আর কিতা? আরে বাবা, বাবা। শুনে। ও ভিডিও কই? ভিডিও তো আছে। টেকা 5 লাখ নায়, 3 লাখও পারতাম না, 2 লাখ টেকা আমি তোরে দিরাম, যা। 1 টেকাও কম অইতো নায়, পুরা 3 লাখ কইছি নি, 5 বছর 3 কইছি, 2 আমার আলগা আছে, 3 দিবায়, অয় তে ভিডিও কাটমু, আর নাইলে ভিডিও আমি মেম্বার টেম্বার হকলরে দেখাইমু। পঞ্চায়েতে আইয়া কইবা, "চুনাউল্লা, তুই রে বেটা রে, অমলান নে তোর ইজ্জত শরম, বেইজ্জত অইবায় গিয়া, আর আমি কিতা করমু, তুমারে নিয়া জেলো হারাইমু, তুমার বাপরে আমি ঠিকই দিতাম না, জেলো হারাও।" হকল সম্পত্তি বেচি আমি চুরমার করি ফালাইমু, চিনো নি আমারে? একটা মাত্র ছেলে আপনার, টাকাটা দিয়ে দিলে কি হয়? দিলাম বালা। জোয়ান ছেলে যদি এদিক সেদিক কোনো একটা কিছু করে বসে, হ্যাঁ, তখন কিন্তু আমি আপনাকে ছাড়বো না। দিলাম বালা, টেকা দিলাম, বুঝছো নি? কিন্তু কথা হউ অখানউ। হউ কিতা? তুই বুঝতে নায়। অউ ওটা আগে মিটা, মিটা। অউ মিটাইলাম, টেকা দিরায় তো পরে। অউ দিরাম। যাও। যা। অউ টেকা আমি মিটাইলাম, টেকা নিয়া দাও। অউ দিরাম, অউ তো সাক্ষী। টাকা দেন। দিরাম। শয়তানর শয়তান, আমারে ফকির করাত লাগছে। আমি ভাই মনর দুঃখে। এরে, বও, ছাড়েন আমার হাত, বও, ছাড়েন। বও। রাগ করো কেনে? ফুয়াগুতারে যদি কুনু রকম বাইলর ভিতরে আনিলাইতাম পারি, তে হেউ তার খালারে বুঝাই সুঝাইয়া আমার গাড়ো লকটাই দিতো পারে। সাথী, ও সাথী, ও ভাই আও। জি? ও ভাই আও। কি অইছে দুলাভাই? আর কিতা অইছে না অখান জিকাও, বও। কিসে? তুমার বইন পুতর লাগি তো অত সাপোর্টিং দিলায়। অউ গাছর তলে ছিট্টিয়া পড়ছইন। কুন ফুড়ির লগে মনে অয় লটর পটর করছইন, ফুড়িয়ে সেল মারছে, আর অখন গাছর তলে ছিট্টিয়া পড়ছইন। কথা বুঝছো? হ্যাঁ? ছেলেটাকে এত বিশ্বাস করলাম, সে টাকাগুলোকে এভাবে নষ্ট করতে পারলো? করতে পারলো। আগর খান জানো না, তুমারে যে কইলাম আমি কয়েক লাখ টেকা তাইন নিয়া ওলা ঢালছইন। না, না, ও এটা করতে পারে না। করতে পারে না। তুমি তো না জানিয়া বইন পুতর বায় হামাইছলায়। 3 লাখ নিয়া অখন ফুড়িরে দিয়া, অখন গাছর তলে আও দেখতায় নি, ছিট্টিয়া পড়ি রইছইন। কাম অই গেছে, কাম অই গেছে। আল্লাহ, ইয়া মাবুদ রে বা, বড় অসহায় অইছি। দুইটা টেকা না পাইলে রে বা, আমি একবারে বলি, আমি এখানে সাহায্য। ইয়া আল্লাহ, আস্তা গাঁও আটি নিলাম, কোনখানো কোনটা। এ দুলাল, তুমিও নাকি যা? তুমিও আমার লাখান। তুই এনে বস কিতা রে ভাই? ইখান আতো কেনে? বও রে ভাই। বও রে ভাই। বও। তোর আতো প্লেট এখান কি আর গেঞ্জি পারা? ইনো কিতা করস? আর কইও না রে বাবাই, আমি শেষ। আমার জাগা উগা বেশি, 6 লাখ টেকা এক ফুড়ির তলে, ফুড়ি আমারে সব লইয়া গেছে, আমারে পথো বওয়াই দিছে। এখন যদি মাইনষে আমারে দেয়, তে আমি 200 টেকা খাইতাম। ইতা কিতা কস? আমারে ওকে, ওটা আমার তালেকার লগে। আমারে ফকিরর লগে ফুড়ি? কোন ফুড়ির কথা করে? কইমু নে রে বা, তুমি চিন্তা নাই। আমি যে গরিবে ছিলাম যে, আমার টেকা নাই রে ভাই, আমি রাস্তার ফকির, তোরে তো দেখিয়া লাগে 15 দিন খাইছত না। তুমারে ওলা ফুড়িয়ে খাইছি। আমি ফকির রে ভাই, মানিক কই রে? মানিক কইতে পারে। তুমার ওলা পথো বইছি, হ্যাঁ? আমার কুন্তা নাই রে ভাই, কিচ্ছু নাই। আমার জাগা বেচার টেকা সব শেষ। ভাই, আমার কান্দিস না, কান্দিস না ও ভাই রে। আজ 3 দিন ধরি কুন্তা খাইতাম পারছি না। কেউ দেয় না। দেয় না। 10 টেকা দিছি, ও চা পান খাইয়াছে। এ দুলাল, ও কে বে? এ তো মানিক বে। এ, ই তুমরা কিতা এনো? তুমরা কিতা বে এনো? আমরা তার লইয়া বইছি, তুই যা, তার লইয়া। তোর কিতা অইছে রে ভাই? যেন বাঘর বউ রাইত অয়। ও ভাই, তোর কিতা অইছে রে? তোর আমার লাগার নেই। আমি শেষ, মানিক শেষ। মানিকর লাইফ একবারে তক্তা বানাইলিছে। অউ যে মনো আছিল নি তুমরারে? এক ফুড়ির লগে কইছলাম। ওই, ওই। তুমরা কইছলায় ভালোবাসতায়, আর আমি কইছলাম যেটা পারে না। অউ অগুয়ে রে ভাই, আমারে একবারে পথর ফকির বানাইছে। আমি তো তুমরারে লুকাইয়া চাইছলাম, আমি যাইতাম বা। আমারও তো টেকা অগুয়ে নিছে বে। হ্যাঁ? আমার টেকা অগুয়ে নিছে। অগুয়ে তো আমার 6 লাখ খাইছে। আর কইলা না কেনে বে সময়? আয় রে, আয় রে, রে। এই, এই, খাইছে, খাইছে, মানষরে বুঝতে দিও না। তিনো ভাই আইজ তনে তুরা লই অনো বারা চুরা বানাইয়া আর যাইমুগি সিলেট টাউনো। আনামাতি বও, অনো সাইডে থালো বও, অনো বও। আল্লাহ, কি ধরো, আরে। যে বানিয়তে একটা টেকা কইরা যাইবেন দান। কও না বে, আমার আল্লাহ রসুলের নাম। আমার আল্লাহ নবীদের নাম। একটা টেকা দিলে রে ভাই। আসসালামু আলাইকুম। বাবাজিরা, পুরান ফকির ভাত পায় না, আর আপনারা নতুন ফকির কই থেকে আমদানি অইছেন? এই জায়গাটা আমার, এখানে আমি বইয়া ভিক্ষা করি। এই। ওঠেন, ওঠেন, ওঠেন। ভিক্ষার জায়গা বিক্রি হয়নি। বিকি মানে? আমি কিন্না বইছি এনে। তোমরা কই থেকে আইছো বাবারা? আমরা কয়দিন ধরে আমরা তো বাড়ি অনো। বাড়ি এখানে? ওই। তো ভিক্ষা করতেছো? ভিক্ষা, আমরা খাইছলতর মরা। খাইছলতর মরা? ফকির নাই। তাহলে একটু বইয়া তোমাকে কথা গান শুনি। দেখি, সাইড দাও। শুনি নিয়া করতায় কিতা, দুখ কপালো। ও দি বাবারা, এক ফুরি। ফুরি মানে? এক ফুরি আমারে কত ভয় দিছে। নোয়াখালী। ফুরি নায় মিয়া, কও মেয়ে, মেয়ে। ইটা ডাইল ফুরি বুঝবো কান দে, তাল দে। এবার মনে হয় ডাইল ফুরি মনে হয়। মাইয়া। মাইয়া বানের ব্যাপার না? রাস্তায় বসাই দিছে। দিছে। আমরা তিনজন। ভালোই করছে। ওকে, দিছে। ভালোই করছে। বাবা রে। আমারে জেগাত পাঠাইছে, আমারে জেগাত পাঠাইছে। মানে শেষ। মানে শেষ। ও বেটা, ও বাবা, তোমার লগে বইয়া নানি আমরা ভিক্ষা করমু, আমরা তো বুঝি না। যা পাইমু আমরা বাটিয়া নিমু নে তোমার লগে। বাবা রে, একটা কথা কই তোমাগো। ও বাবা। আমি যে এখানে ভিক্ষা করি, আসলে আমি ভিক্ষা করি না, আমার একটা মাইয়া আছে। আচ্ছা। আমার মাইয়া একটা চাকরি করে, অনেক টাকা পয়সা ইনকাম করে। এরপরে তুমি ভিক্ষা করো? ওইটা আমার অভ্যাস, অভ্যাস হয়ে গেছে। এই যে, এই যে আমার থালা, এটা অভ্যাস হয়ে গেছে, বুঝছো? আমার মাইয়াটা রে অনেক টাকা ইনকাম করে মাসে মাসে। ভাই, কেমনে ভিক্ষা করে মাসে, কও না? এই যে, দান করিলে মাতা পিতা সুখে রাখবেন কবরে, নূরের তাজ মাথায় দিয়া উঠাইবেন কাল হাশরে। এইভাবে কইয়া ভিক্ষা করবা, অনেক টাকা পয়সা দেয় মানুষ, কথা বুঝছো? মানে ভেলকি ধরতে হয়, ভিক্ষা করতে হলে ভেলকি ধরতে হয়। বাবা, বুঝছো? আমারে তোমার লগে নেও বাবা, আমি খুব অসহায় গেছি। বাবা রে, আমি আজকে এখানে, কালকে এখানে, আমি শহর বদলাইতে থাকি, কথা বুঝছো? আমি এক শহরে চিরস্থায়ী না, কথা বুঝছো? আমি হইলাম ডিজিটাল ভিক্ষুক। আমারে নেও তোমার লগে ভাই, আমি 4 দিন ধরে খাইছি না ভাই, পেটর খিদায় আমার পেটর একবার অবস্থা খারাপ ভাই। দূর, দূর বুড়ার বুড়া, তুই অকলতা নষ্ট করছস বুড়ার বুড়া। ও বাবা, তুমি আমারে লগে নেও, তারা নাইলে জুয়ান আছে খাইতো পারবো, আমি আধখানি। আমি বুড়া। এরে বুড়া, বুড়া আর জ্বালাইস না রে। বাবা, চলো, তোমার সাথে আমার কথা আছে। দুঃখের কথা কারে বলি, দুঃখে পরাণ যায়। চাচা, ও তোমার ফুরি নি? হ, এটাই তো আমার মাইয়া। ও দুলাল, হ্যাঁ? সর্বনাশর মাথাত বাড়ি, ওগু তো আমরারে ধ্বংস করছে। ওগু তো আমারে কত বইছে। তোমার ফুরিয়ে তো আমরারে নিঃস্ব বানাইছে টেকা টুকা খাইয়া। আজকে ভিক্ষার থাল লইয়া বইছি। আমার মাইয়া হইতেই পারে না। কি রে মা? বাবা, ওরাই তো সেই লোক যাদের টাকা মাইরা খাইছি। তাইলে চাইলে কি? দৌড় দে। এই দুলাল। কিতা কয়? দৌড় দিত, দৌড় দিত, আমরা টাকা পয়সা দিয়ে যাইতো, হ্যাঁ? টাকা পয়সা? হ্যাঁ। বাবা, ওই জায়গাটা তোমাকে দিয়ে গেলাম, কথা বুঝছো? ওইখানে ভিক্ষা করে খাই তোমরা। মা, দেখলি কি? দৌড় দে। এই, কিতা কর? এই, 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 ধরো বে। ধরো বে, ধরো, ধরো, ধরো। পাল্লা মার, পাল্লা মার বে, পাল্লা মার।